าษาอีสานมื้อละคำ มื้อนี้ขอเสนอคำว่า จตุฆาต จตุฆาต เขียน จอจาน ตอเต่า สระอุ คอระฆัง สระอา ตอเต่า รวมกันแล้วอ่านว่า จตุฆาต จตุฆาตเนี่ยเป็นคำกริยาครับ ภาษาไทยกลางใช้คำว่า ธาตุสี่แตกครับ เวลาคนเฮาตาย สิตายนะครับ ธาตุทั้งสี่ บ่ว่าสิเป็นดิน น้ำ ลม ไฟ จะบ่เฮ็ดงานตามหน้าที่ เอิ้นว่าธาตุสี่แตก หรือว่าตาย ยังว่าครับ เพิ่นว่าจตุฆาตเข้าถึงน้อยหน่อเมือง เฮ็ดจั่งใดก็บ่อยู่ นั่นก็คือจตุฆาต หมายถึงการตายครับ ตาย บ่หายใจแล้ว ธาตุทั้งสี่ ดิน น้ำ ลม ไฟ บ่เฮ็ดเวียกเฮ็ดงานแล้ว ตาย จตุฆาต ถ้าเป็นภาษาอังกฤษใช้คำว่า to die to die dismally ประมาณนี้นะครับ อันนี้เอามาจากสารานุกรมภาษาอีสาน ไทยอังกฤษ โดยดอกเตอร์ปรีชา ปิ่นทอง อังกฤษ ทองสำริด นำมาเว้าจาสู่พี่น้องเฮาได้ฮู้ทราบกัน ในช่วงเพลงม่วนๆ ที่เคยฟัง